시편 제56편 오 하나님이여, 내게 긍휼을 베푸소서. 사람이 나를 삼키려 하고 날마다 싸우며 나를 학대하나이다. 오 지극히 높으시니여, 내 원수들이 날마다 나를 삼키려 하오니 나와 싸우는 자가 많나이다. 내가 무서워할 때에 주를 신뢰하리이다. 하나님 안에서 내가 그분의 말씀을 찬양하리라. 내가 하나님을 신뢰하였은즉 육체가 내게 할수 있는 것을 내가 두려워하지 아니하리로다. 그들이 날마다 내 말들을 왜곡하나니 악을 행하려는 그들의 모든 생각이 나를 대적하나이다. 그들이 내 혼을 기다리며 함께 모여 자기를 숨기고 내 발걸음을 지켜보나이다. 그들이 불법을 써서 피하겠나이까? 오 하나님이여, 주의 분노로 그 백성을 내던지소서. 내가 떠도는 것을 주께서 세시오니 내 눈물들을 주의 병에 담으소서. 그것들이 주의 책에 있지 아니하나이까? 내가 주께 부르짖을 때내 원수들이 물러가리니 하나님께서 내 편이시므로 이것을 내가 아나이다. 하나님 안에서 내가 그분의 말씀을 찬양하리니 곧주 안에서 내가 그분의 말씀을 찬양하리라. 내가 하나님을 신뢰하였은즉 사람이 내게 할수 있는 것을 내가 무서워하지 아니하리로다. 오 하나님이여, 주께 드리는 서원들이 내게 있사온즉 내가 주께 찬양을 돌리리니 주께서 내 혼을 사망에서 건지셨나이다. 내가 하나님 앞에서 산자들의 빛 가운데로 다니게 하시려고 주께서 내 발을 건지사 넘어지지 않게 하지 아니하시리이까. 시편 제57편 오 하나님이여, 내 혼이 주를 신뢰하오니 내게 긍휼을 베푸시고 내게 긍휼을 베푸소서. 참으로 이 재난들이 지나갈 때에 내가 주의 날개 그늘에 내 피난처를 두리이다. 내가 지극히 높으신 하나님께 부르짖으리니 나를 위하여 모든 것을 이루시는 하나님께 부르짖으리로다. 그분께서 하늘로부터 보내사 나를 삼키려 하는 자의 모욕에서 나를 구원하시리로다. 셀라. 하나님께서 자신의 긍휼과 자신의 진리를 보내시리로다. 내 혼이 사자들 가운데 있으며 심지어 내가 불의의 노인자들 가운데 누웠으니 곧 사람들의 아들들 가운데라. 그들의 이빨은 창과 화살이요 그들의 혀는 예리한 칼이로다. 오 하나님이여, 주께서 하늘들 위로 높여지시며 주의 영광이 온땅 위로 높여지기 원하나이다. 그들이 내 걸음을 막으려고 그물을 준비하였으므로 내 혼이 풀이 죽었나이다. 그들이 내 앞에 구덩이를 팠으나 자기들이 그것의 한가운데에 빠졌나이다. 셀라. 오 하나님이여, 내 마음이 확정되고 내 마음이 확정되었사오니 내가 노래하고 찬양을 드리리이다. 내 영광아 깰지어다. 비파야 하프야 깰지어다. 나 자신도 일찍 깨리로다. 오 주여, 내가 백성들 가운데서 주를 찬양하고 민족들 가운데서 주께 노래하리니 주의 긍휼은 커서 하늘들에까지 미치며 주의 진리는 구름들에까지 미치나이다. 오 하나님이여, 주께서 하늘들 위로 높여지시며 주의 영광이 온땅 위로 높여지기 원하나이다. 시편 제58편 오 회중들아, 너희가 참으로 의를 말하느냐? 오 너희 사람들의 아들들아, 너희가 올바르게 판단하느냐? 참으로 너희가 마음속에서 악을 꾸미고 땅에서 너희 손의 폭력을 저울에 다는도다. 사악한 자들은 태에서부터 떨어져 나갔으니 그들은 태어나자마자 길을 잃고 거짓을 말하는도다. 그들의 독은 뱀의 독 같으며 그들은 자기 귀를 막는 귀먹은 독사 같으니 곧 뱀을 부리는 마법사들이 아무리 그렇게 지혜롭게 부리려 해도 그들의 음성에 귀를 기울이려 하지 아니하는 독사 같도다. 오 하나님이여, 그들의 입에서 이빨들을 부러뜨리소서. 오 주여, 젊은 사자들의 큰 이빨들을 부러뜨리소서.
그들이 계속해서 흐르는 물같이 녹아 없어지게 하소서. 또 그가 자기 화살들을 쏘려고 활을 당길 때 그것들이 산산조각 나게 하소서. 녹아버리는 달팽이 같이 그들이 다 사라지게 하시며 여인에게서 유산된 자 같이 해를 보지 못하게 하소서. 너희 솥들이 미쳐 가시나무를 느끼기 전에 그분께서 회오리 바람 같이 그들을 제거하시리니 곧 살아있는 자들과 자신의 진노 가운데 있는 자들을 제거하시리라. 의로운 자는 자기가 그 원수 갚음을 볼 때에 기뻐할 것이요. 자기 발을 사악한 자의 피에 씻으리로다. 그러므로 사람이 말하기를, 진실로 의로운 자에게는 보상이 있으며, 진실로 그분은 땅에서 심판하시는 하나님이시라 하리로다. 시편 제59편. 오 나의 하나님이여, 내 원수들에게서 나를 건지시고 나를 치려고 일어나는 자들에게서 나를 보호하소서. 불법을 행하는 자들에게서 나를 건지시고 피 흘리는 자들에게서 나를 구원하소서. 보소서, 그들이 내 혼을 잡으려고 숨어서 기다리며 강력한 자들이 모여서 나를 치려하거니와, 오 주여, 그것은 나의 범법 때문도 아니요 나의 죄 때문도 아니로소이다. 내가 허물이 없으나 그들이 달려와서 자신을 예비하오니 깨셔서 나를 놓으시고 바라보소서. 오주 만군의 하나님, 곧 이스라엘의 하나님이여, 그런즉 주께서는 모든 이교도들을 징벌하시기 위하여 깨소서. 어떤 사악한 범법자들에게도 긍휼을 베풀지 마옵소서. 셀라. 그들이 저녁에 돌아와서 개처럼 짖으며 도시를 두루 다니나이다. 보소서, 그들이 자기들의 입으로 말을 내뱉으며 그들의 입술에는 칼들이 있어 그들이 이르기를, 누가 들으리요 하나이다. 그러나 오 주여, 주께서 그들을 비웃으시며 모든 이교도들을 조롱하시리이다. 내가 그분의 힘으로 인하여 주를 바라오리니 하나님은 나의 방벽이시니이다. 내게 긍휼을 베푸시는 하나님께서 나보다 앞서 가시리니 곧 하나님께서 나로 하여금 내 소원이 내 원수들 위해서 이루어짐을 보게 하시리이다. 그들을 죽이지 마옵소서. 내 백성이 잊을까 염려하나이다. 오 우리의 방패이신 주여, 주의 권능으로 그들을 흩으시고 낮추소서. 그들의 입의 죄와 그들의 입술의 말들로 인하여 그들이 스스로 교만한 가운데 사로잡히게 하옵시며, 그들이 말하는 저주와 거짓말로 인하여도 그리 되게 하옵소서. 진노로 그들을 소멸시키시되 그들이 없어지도록 소멸시키사, 하나님께서 야곱 안에서 땅의 끝들까지 다스리심을 그들이 알게 하소서. 셀라. 또 그들이 저녁에 돌아와서 개처럼 짖으며 도시를 두루 다니게 하소서. 그들이 먹을 것을 찾아 위아래로 헤매게 하시고 만족하지 아니하면 불평하게 하소서. 오직 나는 주의 권능을 노래하며 참으로 아침에 주의 긍휼을 크게 노래하리니, 주께서 나의 고난의 날에 나의 방벽과 피난처가 되셨나이다. 오 나의 힘이시여, 내가 주께 노래하리니 하나님은 나의 방벽이시요 나를 긍휼히 여기시는 하나님이시니이다. 시편 제60편. 오 하나님이여, 주께서 우리를 내던지시고 흩으시며 우리를 기뻐하지 아니하셨사오나, 오 친히 우리에게로 다시 돌아오소서. 주께서 땅을 떨게 하사 갈라지게 하셨사오니 그것에 갈라진 틈을 고치소서. 땅이 흔들리나이다. 주께서 주의 백성에게 어려운 일들을 보이시고 우리로 하여금 놀라게 하는 포도주를 마시게 하셨나이다. 주께서 주를 두려워하는 자들에게 깃발을 주심은 진리로 인하여 그것을 펼치게 하려 하심이니이다. 셀라. 또 주께서 사랑하시는 자를 구출하려 하심이오니 주의 오른손으로 구원하시고 내 말을 들으소서. 하나님께서 자신의 거룩함 속에서 이르시되, 내가 기뻐하리라.
내가 세겜을 나누며 숫꽃 골짜기를 측량하리라. 길라앗이 내 것이요 므낫세가 내 것이며 또한 에브라임은 내 머리의 힘이요 유다는 나의 법을 주는 자로다. 모압은 나의 씻는 그릇이라. 내가 에돔 위로 내 신을 던지리라. 블레셋아, 너는 나로 인하여 개가를 부르라 하셨도다. 누가 나를 저 견고한 도시 안으로 데려갈까? 누가 나를 에돔 안으로 인도할까? 오 하나님이여, 우리를 내던지신 주께서 하지 아니하시겠나이까? 오 하나님이여, 우리의 군대들과 함께 나가지 아니하신 주께서 하지 아니하시겠나이까? 우리에게 도움을 주사 고난에서 벗어나게 하소서. 사람의 도움은 헛된 아이다. 우리가 하나님을 의지하여 용감히 행하리니 우리의 원수들을 밟으실 이가 바로 그분이시로다.